నువ్వేమో తిన్నగా యముడి దగ్గరికే తీసుకెళ్ళమంటున్నావు. నీకేమైనా పిచ్చా తిక్క? నాకు కొంచెం తిక్కుంది, కానీ దానికి లెక్క ఉంది, నమ్మండి. వీణి నువ్వు నమ్ముతున్నావా? పెళ్లికి పొట్టేల్ని కొయ్యాలి కదా, మామూలుగా కోస్తే మజా ఏముంటుంది? కాసేపు వేట పందాలాడదాం. రే ఆగండ్రా, నడు. వస్తాయా సార్, మా వాణ్ణి ఒక్కసారికి వాణ్ణి చెప్పమనండి. అయ్యా, దేవుడి చేతుల ఆయుధాలు చూసి అపార్థం చేసుకున్నాను. వయసు వచ్చినా ఎదగని చిన్నపిల్లడు అనుకోండి. ఏదో తెలియని ఆవేశంలో రాజావారిని మిమ్మల్ని అనకూడని మాటలన్నీ అనేశాను. ఇది పెళ్లి సమయం. దయచేసి మనస్ఫూర్తిగా పెద్ద మనసు చేసుకుని క్షమించేయండి. నా చొక్కా మీద చుక్కలు, టోపీ మీద 4 సింహాలు ఇప్పిస్తే మీకు జీవితాంతం రుణపడి ఉంటాను. సారీ, నీ ఫేస్ కి సూట్ అవ్వడం లేదురా, ఎక్కడో సింక్ కొడుతోంది. నా ఫేస్ అలాంటిది సార్. ఎంత సిన్సియర్గా చెప్పినా నమ్మరు సార్. మనస్ఫూర్తిగా చెప్తున్నాను సార్, క్షమించండి సార్. నిజమా? నువ్వు డాన్స్ కూడా చేస్తావా? లేదు సార్, సరదాగా ఏదో చేయను సార్. అబద్ధం ఆడకు. స్కూల్లో వేసావంట, రోడ్డు మీద వేసావంట, ఇక్కడ కూడా వేయి. అయ్యా ఉదయ, ఈ డ్రెస్ ఏది ఇప్పించేస్తే. పెళ్లి కంగారుగా పెట్టుకోవడం వల్ల సంగీత్ కూడా సరిగ్గా లేదు. ఉంటే షారూక్ ఖాన్ నే పిలిపించేవాడిని. అయ్యో, షారూక్ ఖాన్ వద్దు సార్, నా వల్ల కాదు సార్. ఓపెన్ చేయి. నువ్వు మా వాళ్ళతో డాన్స్ పోటీలో గెలు, ఈలోపు ఆలోచిస్తా. పాపాజీ నమస్తే. నమస్తే జీ, నమస్తే నమస్తే నమస్తే. చీరా, సిచ్యువేషన్ వాడుకోవడం నీకు అలవాటే కదా. అలాగే మహారాజ్, అలాగే. Ladies and gentlemen, this is DJ Prithvi on the decks, the gangs of Ratanpur and Sardar and his team. Here we go! సభాష్, హుకుం బాగా చేశావు. హుకుం. నువ్వేసిన చిన్న మూమెంట్కే ఆడిటోరియం అదిరిపోయింది. రాజా సాబ్ నన్ను క్షమించేసినట్టేగా? ఇంకా ఏదో కావాలనిపిస్తోందిరా. నువ్వు చేసిన తప్పు సారీతో సరిపోయేది కాదు సర్దార్. నేను గెలిచే పనిలో నన్ను ఓడించావు. లైఫ్ లో ఫస్ట్ టైం నాతో వెనకడుగు వేయించావు. నా ఈగో హట్ అయింది. నేను కావాలనుకున్న అమ్మాయి మనసులోకి వచ్చావు. నా ఇష్టం హర్ట్ అయింది. ఎలా ఎక్స్క్యూజ్ చేస్తాననుకున్నావు? గాయత్రి, రేయ్ సర్దార్, వచ్చి నా ముందు మోకరిల్లి కాళ్ళు పట్టుకుని, రాజా భైరవ్ సింగ్ సాబ్ తప్పైపోయింది, నా బతుకు నన్ను బతకనివ్వండి అంటూ నీ నుదురు నా పాదాలకి తాకించు. అప్పుడు చెప్తా. ఏ మర్షి, సరిపోద్దిగా? ఏ నాన్న, ఆగో. శివుడు దాకా వెళ్ళాలంటే ముందు నంది పాదాలు పట్టుకోవాలి. ఓ అయ్యో!
కదిలేరా కాల్చి పడేస్తా. సీనుగా ఊర కుక్కలం కదా, మాకు విశ్వాసం ఉంటది, కానీ మీ మీద కాదు. మాకు ప్రాణభిక్ష పెట్ట సర్దార్ మీద. నేను కాళ్ళకి దండం పెట్టడం అంటే కాల్చి పారేయడమే, అర్థమైందా? ఇంకెవరి కాళ్ళకి దండం పెట్టను, ఇంకెవరి కాళ్ళకి దండం పెట్టను. పప్పాజీ మీ కాళ్ళకి దండం పెట్టనా? వద్దా? నాకు ఎందుకు మిమ్మల్ని చూసి చాలా రెస్పెక్ట్ వస్తుంది పప్పాజీ, ప్లీజ్. అబ్బా కాదనకండి. రే సింహం ఎప్పుడైనా తల వంచడం, కాళ్ళకి దండం పెట్టడం ఇలాంటి ఎప్పుడైనా చూసారా? మరి సర్దార్ దండం పెడతాను ఎందుకు అనుకున్నారా? ఎలా అనుకున్నారు దండం పెడతానని? హర్షి పప్పాజీ వాకింగ్ వెళ్దామా? ఏంట్రా వాకింగ్? వాకింగ్ రాకపోతే షూటింగే. ఆ రోజు పెళ్లి కొప్పుకుంది నా ప్రేమ మీద నమ్మకంతో, సర్దార్ మీద ధైర్యంతో. ఫౌజియో చల్లో పప్పాజీ. అప్పాజీ దొరికావరా? మొత్తాన్ని కూల్చేయండి. ఏ షకు నువ్వు ఇక్కడ దాక్కున్నావేంటి? దాంతో ఏం చేయమంటావు? సుబ్బమ్మ పెళ్లి చేసుకుంటుంటే నీ కాల్పులు కోలేంటి? నేను ప్రేమిస్తున్న అమ్మాయి జోలికి వస్తే ఊరుకుంటానా? నువ్వు ప్రేమించింది మధుమతిని కాదా? మా ప్రిన్సెస్ అర్చన. ఎగ్జాక్ట్లీ. ఆడవడన్నా ఈడవడన్నా సర్దారన్నకి అడ్డవడన్నా, ఆడవడన్నా ఈడవడన్నా నిన్నెదిరించే దోబెవడన్నా, ఈ మాటకి బలుందన్నా, ఈ చూపుకి బలుందన్నా, ఈ మాటనుందన్నా, నువ్వేమో పోరన్నా, ఈ గుండెలు నిలుముందన్నా, ఈ పట్టులు ఉందన్నా, ఈ పిడికిలి పిడిగేనన్నా, నిన్న వేదవరన్నా, ఆడవడన్నా ఈడవడన్నా సర్దారన్నకి అడ్డవడన్నా.
చంపేకరాని అంత సుఖంగా చావనిస్తానండి. వ్యాపారం వ్యాపారం పిచ్చెక్కిన విడిచేది వ్యవసాయం చేస్తాను. ఉత్తమ రైతు అవార్డు వచ్చిన తర్వాత ఈయన వదిలేదు. సాబా తీసుకెళ్ళు. తీసుకెళ్ళండి. వీళ్ళ పరిస్థితి ఏంటి సర్దార్? రే సాంబా రాసుకోరా. నాలుగు సర్దార్ చెప్పు. ఈ ఉడతానంద గడికి ముడతలు ఊడిపోయేదాకా జైల్లో ఉండాలి. ఈ రాజమాణిక్యం గడికి లంచాలు కాదు కదా, శాలరీ తీసుకోవడానికి కూడా భయపడాలి. సార్ మా ఆవిడ అబ్స్కాండ్ లో ఉంది, నేను సరెండర్ అయిపోతాను. రే నీకంత పెద్ద పదాలు చూడవడం లేదురా. పెళ్ళం ఎగిరిపోయింది, ఫ్రీడమ్ దొరికింది, పోయి పండుగ చేసుకో పో. అల్లుడు గారు, మిమ్మల్ని ముహూర్తానికి సమయమైంది. రెడీ అయితే షేకు రెడీ చేసుకో. ఏంటది? సాంబాగా చెప్తాను. సైలెన్స్. కానిస్టేబుల్ రాజమాణిక్యం మార్నింగ్ సార్. సారీ సార్. ఇప్పుడు సర్దార్ కాదు, రాజా సర్దార్ గబ్బర్ సింగ్. రాజులకి రాజో మా రాజో పోతు రాజు, నువ్వు వాసనకే సంపంగి పువ్వా.